އަދިވެސް ނިއުގެ އޭރިއާ ތެރޭގަ ޕްރިންސް ވެއްޓިފައި އެބައިން އަނިޔާތަކަށް ލިބުނު އަނިޔާއަކާ ގުޅިގެން. ފަހަތުން އެ ޓީމްގެ ކީޕަރު ޑެނިއެލް އެމެނުއެލް އެއިޓިއޯ. އިރުފާން. ވާހިދަށް. ނިއުގެ ޖާޒީގަ ފެނިގެން ދިޔަ ކުޅުންތެރިއެއް. ފަހަރުގެ މުބާރާތުގެ ފައިނަލްގަ ޕެނަލްޓީ ޝޫޓްއައުޓްގަ ފާސިރު ލަނޑުވެސް ޖަހާފަވޭ. އޭނަ މަތިމަތި ފޮނުވާލި ބޯޅަ އަލްހާޖީ ގެރޯ ކޮންޓްރޯލް ކޮށްލާފަ އޭރިއާ ތެރެއަށް ވަދެފަ އޭނަ ދުރުދުރުން ފޮނުވާ ބޯޅަ ފަހަރު ކީޕަރު ޑެނިއަލް ދިފާއު މިކުރީ. މާ ބާރަކަށް ނޫން ބޯޅަ ދިޔަ، އަދި ކީޕަރާ ދިމާލަށް ކަހަލަ ގޮތަކަށް ބޯޅަ ދިޔައީ ވެސް. ކުރީ ކަމަށް ރެފްރީ ނިންމި. ޓީސީގެ ކީޕަރު ޑެނިއަލް. އީނާސް. ސާމް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލިއިރު ލިބޭ ހިސާބުގަ ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިން އެވަގުތު އުތުރުން ހުސްވެ ހުރި ޖެރޯ އަދި ފާސިރު ވެސް އޮފްސައިޑް މަގާމެއްގަ ހުރުމުން ބޯޅަ ދޫކޮށްލި. އީނާސް. ފާސިރު މި ހޯދި ކައިރި ހުރި ރާއިފްއަށް. ދެވަނަ ފަހަރަށް ފާސިރު އޭރިއާ ތެރެ ބޯޅައެކު ވަދެ ކީޕަރު ކަޓުވާލަން އެދުނު ޖައްސާލި ބޯޅަ. އޭނަ ވެއްޓުނީ. ތަފާތު ނާން ހަނދާންވަނީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ނިއު ރޭޑިއަންޓަށް ރާއިފަށް ލިބިފައި. އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން ވަރަށް ރަނގަޅަށް އެތަނުން ކަވަރިން ނިކުމެ މާއިޝް ބޯޅަ ހުރަސްއެޅުމާއެއްކޮށް. ހުސެން ޝަރީފް. ފަހަތުން ކީޕަރު ޑެނިއަލް. އަޖުފާން. ޑެނިއަލް ކުރިއަށް ޖެހިލާފަ ބޯޅަ އަތަށް ނެގި. މާއިޝް. މެތަނަ ޔަޒްދާން. ފަހަތުން ރާއިފް. މެތަނަ އިރުފާނަށް ދިން ބޯޅަ އޭނަ ކުރިއަށް ފޮނުވާލާ ހާޖީ ގޮރޯ ހޯދަން ހުރި. ގެރޯ އެއަށްވުރެ ކުރިން މިފަހަރުވެސް ކުރިއަށް ނިކުމެ ޑެނިއަލް ބޯޅަ ހޯދާފަ އަރިމަތިން މާއިޝްއަށް ދިނީ. ފޮނުވާލި ބޯޅަ ޖިމޯއަށް ލިބުމުގެ ކުރިން މިފަހަރުވެސް އިރުފާން ދިފާއުކުރި. މާއިޝް އަންނަ ކައުންޓަރ އެޓޭކެއްގަ ރަނގަޅު ފުރުސަތެއް ލިބިފައި ވަނީ ނިއު ރޭޑިއަންޓަށް. ފަހަރު އީނާސް ކައިރިވުމާއެކު އޭނަ ދުރުދުރުން ފޮނުވާލި ބޯޅަ މަތިމަތިން އޮއްސާލައިގެން ކަހަލަ ގޮތަކަށް އައި. ކީޕަރު ޑެނިއަލް ފަސޭހަކަމާއެކު ނަގާ އަރިމަތިން ހުސްވަމުން ދިޔަ ވާހިދަށް މި ޖައްސާލީ. އިރުފާން. މަތިމަތިން ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ލިބޭ ހިސާބުގަ ޓީމްގެ އިތުރު ކުޅުންތެރިޔަކު އެންނެ.